ప్రభువైన యేసుక్రీస్తు వారి యొక్క శుభనామములో ఆరాధన మిమ్మల్ని ఆహ్వానిస్తున్నాం. మీరందరూ క్షేమంగా ఉన్నారని మేము తలస్తున్నాం. ఈ వారమంతా దేవుడు మనల్ని కాపాడినందుకు దేవునికి స్తోత్రాలు చెల్లిస్తూ ఆరాధనను చిన్న ప్రార్థనతో ప్రారంభించుకుందాం. మమ్మల్ని మిక్కిలిగా ప్రేమించిన మా పరలోకపు తండ్రి, నీ ఘనమైన పాదాలకు స్తోత్రాలు, వందనాలు. బిడ్డలు నీ వాక్యమును వినటానికి అలాగే ఆరాధనలో పాల్గొనటానికి సిద్ధపడి ఉన్నారు ప్రభువా, వారిని మీరు దీవించండి. ఆరాధన అంతటిలో నిన్ను ఆత్మతో ఆరాధించే భాగ్యమును దయచేయమని త్రియక దేవుని నామములో ఈ ఆరాధన ప్రారంభించి మీరే మహిమ ఘనత పొందమని యేసయ్య పరినామమును అడిగి వేడుకొనుచున్నాను తండ్రి, ఆమేన్. ఆశ్చర్యములు నీ కార్యములు, ఆశ్చర్య
నీ కార్యములు, ఆశ్చర్యములు నీ కార్యములు. యేసు నామము ఎరిగిన బిడ్డలు ఏక మనసుతో ప్రార్థించగా, యేసు నామము ఎరిగిన బిడ్డలు ఏక మనసుతో ప్రార్థించగా, పరిశుద్ధాత్మతో నిండిన వారే దేవుని కార్యము వివరించిరి. పరిశుద్ధాత్మతో నిండిన వారే దేవుని కార్యములు వివరించిరి. ఆశ్చర్యములు నీ కార్యములు, ఆశ్చర్యములు నీ కార్యములు, ఆశ్చర్యములు నీ కార్యములు, ఆశ్చర్యములు నీ కార్యములు. యేసు ఎరిగిన పౌలు సీలలు యేసు వార్తను ప్రకటించుచు, యేసు ఎరిగిన పౌలు సీలలు యేసు వార్తను ప్రకటించుచు, పట్టణములను గలిబిలి చేసి ప్రజలను కలవరపరచిరి. పట్టణములను గలిబిలి చేసి ప్రజలను కలవరపరచిరి. ఆశ్చర్యములు నీ కార్యములు, ఆశ్చర్యములు నీ కార్యములు, ఆశ్చర్యములు నీ కార్యములు, ఆశ్చర్యములు నీ కార్యములు. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. ప్రారంభించున్నాను. మీరు ఎక్కడైతే ఉన్నారో వీలైతే లేచి నించోని మన చేతుల దేవుని వైపు లేవనెత్తి ఆత్మతోనూ సత్యంతోనూ ఆయన ఆరాధిద్దామండి. మన చేతులు లేవనెత్తి దేవుని స్తుతిద్దామండి. స్తోత్రం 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 స్తుతి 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 స్తుతి. యెహోవా రఫా, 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 యెహోవా రఫా. इस रक्त में जय, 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 इस रक्त में जय. हालेलुया, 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 हालेलुया. कन्नेरम्मा करुणिंचु येसुनि కలవరపడకమ్మా, కరుణించు యేసుని కరుణించు కరతనాది, కరుణించు కరతనాది యేసుతోడమ్మా. కరుణించు యేసుని కలవరపడకమ్మా, కరుణించు యేసుని నీకేమీ లేదని, ఏం తెలియలేదని అన్నారా నిన్ను అవమానపరిచారా. తర్వాత ఇంతేనని, తర్వాత ఏమవునోమని రేపటి నీ గూర్చి చింతించుచున్నావా. నీకేమీ లేదని, ఏం తెలియలేదని అన్నారా నిన్ను అవమానపరిచారా. తర్వాత ఇంతేనని, తర్వాత ఏమవునో
కన్నీరేలమ్మా కరుణించు యేసుని కలవరపడకమ్మా కరుణించు యేసుని కరుణ చూపు కరుణ చూపు యేసు తోడమ్మా కన్నీరేలమ్మా కరుణించు యేసుని కలవరపడకమ్మా కరుణించు యేసుని నీకెవరు లేరని ఏం చేయలేవని అన్నారని నిరాశపరిచారా పొరుగింటి వాడనని ఎప్పటికీ ఇంతేనని నా బ్రతుకు మారదని అనుకుంటూ ఉన్నావా నీకెవరు లేరని ఏం చేయలేవని అన్నారని నిరాశపరిచారు పొరుగింటి వాడనని ఎప్పటికీ ఇంతేనని నా బ్రతుకు మారని అనుకుంటున్నావా నేనున్నానన్న యేసు మాటలు మరిచావా కన్నీరు నాట్యంగా మార్చేను చూసావా నేనున్నానన్న యేసు మాటలు మరిచావా కన్నీరు నాట్యంగా మార్చేను చూసావా కన్నీరేలమ్మా కరుణించు యేసుని కలవరపడకమ్మా కరుణించు యేసుని కరుణ చూపు కలతమార్పు కరుణ చూపు కలతమార్పు యేసు తోడమ్మా కన్నీరేలమ్మా కరుణించు యేసుని కలవరపడకమ్మా కరుణించు యేసుని చింతించకన్నా యేసు మాటలు మరిచావా నారాను మధురంగా మార్చేను చూసావా చింతించకన్నా యేసు మాటలు మరిచావా నారాను మధురంగా మార్చేను చూసావా నేనున్నానన్న యేసు మాటలు మరిచావా కన్నీరు నాట్యంగా మార్చేను చూసావా నేనున్నానన్న యేసు మాటలు మరిచావా కన్నీరు నాట్యంగా మార్చేను చూసావా కన్నీరమ్మా కరుణించు యేసుని కలవరపడకమ్మా కరుణించు యేసుని ఎట్టి పరిస్థితుల్లో ఎటువంటి సహాయం లేక కన్నీరు విడుస్తున్న ఎంతో మంది చూస్తున్న దేవుడు చెప్తున్నాడు నేను తోడేయాలన్నా మీ కన్నీరుకు బదులుగా ఆయన ప్రాణం పెట్టింది మౌనంగా ఉండి దేవుని ఆరాధిద్దామండి. నీ ప్రజల నెమ్మదికై రాజాజ్ఞ మార్చింది నీవేనని, నీ ప్రజల నెమ్మదికై రాజాజ్ఞ మార్చింది నీవేనని, అహమును అణచి
అధికారులను అదముల చేసిన నీకు అసాధ్యమైన ఏమున్నది, అసాధ్యమైన ఏమున్నది, అసాధ్యమైన ఏమున్నది, అసాధ్యమైన ఏమున్నది. స్తుతి గోత్రపు సింహమా యేసయ్యా, నా ఆత్మీయ ప్రగతి స్వాధీనమా. నీవే కదా నా ఆరాధన, నీవే కదా నా ఆరాధన, ఆరాధన స్తుతి ఆరాధన, ఆరాధన స్తుతి ఆరాధన, ఆరాధన స్తుతి ఆరాధన, ఆరాధన స్తుతి ఆరాధన, స్తుతి ఆరాధన, స్తుతి ఆరాధన, ఆరాధన స్తుతి ఆరాధన, ఆరాధన స్తుతి ఆరాధన, ఆరాధన స్తుతి ఆరాధన, ఆరాధన స్తుతి ఆరాధన. ఈ నీతి కిరణాలకై నా దిక్కు దిశలన్నీ నీవేనని అనతి కాలాన ప్రథమా ఫలముగా పక్వపరచిన నీకు అసాధ్యమైనది ఏమున్నది, అసాధ్యమైనది ఏమున్నది, అసాధ్యమైనది ఏమున్నది, అసాధ్యమైనది ఏమున్నది. స్తుతి గోత్రపు సింహమా యేసయ్యా, నా ఆత్మీయ ప్రగతి స్వాధీనమా. నీవే కదా నా ఆరాధన, నీవే కదా నా ఆరాధన, ఆరాధన స్తుతి ఆరాధన, ఆరాధన స్తుతి ఆరాధన, ఆరాధన స్తుతి ఆరాధన, ఆరాధన స్తుతి ఆరాధన, స్తుతి ఆరాధన, స్తుతి ఆరాధన, ఆరాధన స్తుతి ఆరాధన, ఆరాధన స్తుతి ఆరాధన, ఆరాధన స్తుతి ఆరాధన. నీ మాట చాలయ్యా, నీ చూపు చాలయ్యా, నీ తోడు చాలయ్యా, నీ చాలయ్యా, నీ మాట చాలయ్యా, నీ చూపు చాలయ్యా, నీ తోడు చాలయ్యా, నీ చాలయ్యా. నీంటే నాకు చాలు యేసయ్యా, నీంటే నాకు చాలు యేసయ్యా, నీవంటే నేను ఉంటాను యేసయ్యా. ఎన్ని బాధలు ఉన్నను, ఇబ్బందులైనను, ఎంత కష్టము వచ్చినా నిష్ఠూరమైన
తెచ్చిన ఇష్టమైనను. నీ మాట చాలయ్యా, నీ చూపు చాలయ్యా, నీ తోడు చాలయ్యా, నీ నీడ చాలయ్యా. నీ మాట చాలయ్యా, నీ చూపు చాలయ్యా, నీ తోడు చాలయ్యా, నీ నీడ చాలయ్యా. నీ ఉంటే నాకు చాలు యేసయ్యా, నీ వెంటే నేను ఉంటాను యేసయ్యా. నీ ఉంటే నాకు చాలు యేసయ్యా, నీ వెంటే నేను ఉంటాను యేసయ్యా. బ్రతుకునావా కదిలినా కరలి పాలైనను, అలలు ముంచి వేసిన ఆశలుగారినా. బ్రతుకునావా కదిలినా కరలి పాలైనను, అలలు ముంచి వేసిన ఆశలు అనగారినా. నీ మాట చాలయ్యా, నీ చూపు చాలయ్యా, నీ స్తుతి చాలయ్యా, నీ నీడ చాలయ్యా. నీ మాట చాలయ్యా, నీ చూపు చాలయ్యా, నీ తోడు చాలయ్యా, నీ నీడ చాలయ్యా. నీవే కదా నా ఆరాధన, నీవే కదా నా ఆరాధన. ఆరాధనా స్తుతి ఆరాధనా, ఆరాధనా స్తుతి ఆరాధనా. ఆరాధనా స్తుతి ఆరాధనా, ఆరాధనా స్తుతి ఆరాధనా, స్తుతి ఆరాధనా, స్తుతి ఆరాధనా. ఆరాధనా స్తుతి ఆరాధనా, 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 ఆరాధనా స్తుతి ఆరాధనా. మేము చేసిన ఈ ఆరాధన మీరు అంగీకరించండి దేవా నాయన ప్రభువా. మా ఆరాధనను అర్పణలు ఆయన ప్రభువా మీరు అంగీకరించండి నాయన ప్రభువా. మా మధ్యలోకి రండి నాయన ప్రభువా. ఇంతవరకు నా ఆరాధనలో నాయన ప్రభువా మీరు ఉన్నారని నమ్ముతున్నాము దేవా. మీ స్తోత్రాలు చెల్లించుకుంటున్నాము దేవా. కష్టకాలంలో నాయన ప్రభువా, నష్ట సమయంలో దేవా నాయన ప్రభువా మీరే నాయన ప్రభువా మాకు తోడై ఉన్నారు నాయన ప్రభువా. నాయన ప్రభువా మాతో ఎవరు మాట్లాడలేనప్పుడు దేవా నాయన ప్రభువా మీ మాట చాలయ్యా, మీ చూపు చాలయ్యా, మీ తోడు చాలయ్యా. అయ్యా మీ నీడ నాయన ప్రభువా మాతో ఉంటే మాకు ఎంతో మేలుగా. మీకే స్తోత్రాలు వందనాలు చెల్లించుకుంటూ ఈ ఆరాధన నాయన ప్రభువా యేసుక్రీస్తు నామములో అర్పించుకుంటున్నాము తండ్రి. ఆమేన్. ప్రభువైన యేసుక్రీస్తు కృప, తండ్రి దేవుని ప్రేమ, పరిశుద్ధాత్మ సహవాసము వాక్యం వినుచున్న మీ అందరికీ తోడై ఉండి నడిపించును గాక. మన వాక్యాన్ని వినకముందు మన బైబిల్ గ్రంథాన్ని పైకి లేవనెత్తి దేవునికి పాడబడుకుందాం. నీ వాక్యము నా పాదములకు దీపము, దీపము నా త్రోవకు వెలుగై, వెలుగై ఉన్నాటి ఆదీపము. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. ఇప్పుడు సహాయ సంఘ కాపరి పాస్టర్ డేవిడ్ హెంపాల్ గారు వచ్చి
మనకు దేవుని యొక్క వాక్యాన్ని అందిస్తారు. శ్రద్ధతో ఆలకించి దీవెనలు పొందాలని మనవి చేస్తున్నాను. గాడ్ బ్లెస్ యూ. మన ప్రభువును రక్షకుడైన యేసు క్రీస్తు వారి అతి శ్రేష్టమైన నామంలో మీ అందరికీ ఈ ఆదివార కాలపు శుభాభివందనాలు తెలియజేస్తున్నాను. మీ కుటుంబాల్లోనికి ఈ లైవ్ ప్రోగ్రాం ద్వారా రావడానికి దేవుడు అనుగ్రహించిన ఈ గొప్ప తరుణాన్ని బట్టి దేవునికి వందనాలు తెలియజేస్తున్నాను. ఎంతో ధన్యత, ఎంతో గొప్ప ఆనందం మిమ్మల్ని అందరినీ ఇలాగా కలుసుకోవడం. ఈ యొక్క కరోనా పరిస్థితుల్లో మన కుటుంబాలన్నీ ఎంతో విపత్తుకరమైన పరిస్థితి గుండా వెళ్తున్న సమయంలో దేవుడు మనకి తోడుగా ఉండులాగిన, దేవుని సన్నిధానంలో ఆయన మనల్ని కాచి కాపాడలాగిన దేవుని సన్నిధానంలో మేమందరం మీ గురించి ప్రార్థన చేస్తున్నాం. సంగమా, దయచేసి గమనించండి, మీ గురించి ఎల్లప్పుడూ అహర్నిశలు ప్రార్థనలు జరుగుతున్నాయి. దేవుడు మీ యొక్క కుటుంబాలని, మిమ్మల్ని దేవుడు ఆశీర్వదించి దీవించాలనేది మా యొక్క ప్రార్థన, మా యొక్క కోరిక అయి ఉన్నాం. ఈ యొక్క దినంలో మనం చూసినట్లయితే చాలా మంది ఒక రకమైన దూరంలోనికి మనం వెళ్ళిపోతున్నాం. ఆసియా ఈ యొక్క భాగాన్ని మనం చూసినట్లయితే చాలా మంది దేవుడిని ఎలా చూస్తారంటే, మంచి వారిని ప్రేమించేవాడు, చెడ్డవారిని శిక్షించేవాడు. నిజమే కదా? చాలాసార్లు దుష్ట శిక్షణ, శిష్ట రక్షణ అనే ఈ మాట మనం సర్వసాధారణంగా వింటుంటాం. కానీ ఒక మనిషి మన గురించి తన యొక్క ప్రాణాన్ని ఇవ్వడానికి ఈ లోకానికి వచ్చి, ఆయన మన గురించి తన యొక్క ప్రాణాన్ని అంతటినీ దారబోసిన మన ప్రభువును రక్షకుడైన యేసు క్రీస్తు వారు ఈ లోకానికి వచ్చిందంటే, ఎందుకంటే పాపిని ప్రేమించి పాపం నుండి మనల్ని విడిపించడానికి ఆయన ఈ లోకానికి వచ్చాడు. కాబట్టి మనం ధైర్యం వహించి జీవించినట్లయితే మత్తయి సువార్త 11వ అధ్యాయము 28వ వచనం నుండి మిమ్మల్ని బలపరిచి ముందుకు వెళ్ళిపోవాలని ఆశపడుతున్నాను. ప్రయాసపడి భారం మోసుకొచ్చున్న సమస్త జిల్లారా, నా ఎదుకు రండి, నేను మీకు విశ్రాంతి కలుగజేతును. నేను సాత్వికుడును, దీన మనస్సు గలవాడును గనుక మీ మీద నా కాడి ఎత్తుకొని నా ఎద్దుకు నేర్చుకోండి, అప్పుడు మీ ప్రాణములకు విశ్రాంతి దొరుకును. ఏలైనగా నా కాడి సులువును, నా భారము తేలికగాను ఉన్నది. దేవుని సన్నిధానంలో ఈ ఉదయకాల సమయంలో ఎవరెవరైతే భారము గుండా వెళ్తున్నారో, ఎవరెవరైతే ఇబ్బందులు గుండా వెళ్తున్నారో, వారితో దేవుడు మాట్లాడుతున్న మాట ఏంటంటే, నీ ప్రయాస, నీ భారం అంతా దేవుని పైన వేయి. దేవుడు నీ యొక్క ప్రాణాన్ని ఆయన సంతృప్తి పరుస్తాడని దేవుడు వాగ్దానం చేస్తున్నాడు. ఒకంత కళ్ళు మూసుకున్నట్లయితే దేవుని సన్నిధానంలో ప్రార్థన చేసుకుందాం. మమ్మల్ని మిక్కిలిగా ప్రేమించిన మా ప్రేమలో తండ్రి, నీ ఘనమైన బంగారు పాదములకు వందనాలు, స్తుతులు, స్తోత్రాలు చెల్లిస్తాం. నువ్వెంతైనా నమ్మదగిన దేవుడు, చాలిన వాడవు, సజీవుడు. ఈ యొక్క ఉదయకాల సమయంలో ఈ ఆరాధనను దేవాని సన్నిధానంలోకి ఎత్తి పట్టుకుంటున్నాను నాయన. దేవా, నీ యొక్క కార్యాన్ని నూతనపరచండి, బలపరచండి. దేవా, ఈ వాక్యము మా జీవితాల్లో ఫలించగలిగే గొప్ప భాగ్యాన్ని దయచేయమని దేవా ప్రార్థన చేశాం. మంచి సారవంతమైన భూమి మీద పడిన విత్తనం ఎలాగైతే 30 60 100 ఫలించిందో, అయ్యా నీ సన్నిధానంలో మరొక్కసారి నీ పాదాలు ఎదుటకు వస్తున్నాం. మా యొక్క దీన పరిస్థితులను దేవా, మా యొక్క పడిపోయిన స్థితులను లేవనెత్తగలిగిన వాడు దేవా, మమ్మల్ని విముక్తి చెందించగలిగిన వాడు దేవా, మమ్మల్ని మరొక్కసారి ఉత్తేజపరచగలిగిన వాడు, మా జీవితాలకి కావలసిన సమస్తాన్ని దయచేయగలిగిన వాడు. ఈ ఉదయకాల సమయంలో నీ వాక్యాన్ని విత్తనై ఉంటుండగా దేవా, నన్ను నీ శిలువ చాటును మరుగుపరచండి. నీ శిలువలో విశ్రవించే ఆ జీవ జలధారంలో దేవా, మీ అందరం త్రాగలిగే భాగ్యాన్ని దేవా దయచేయండి. నా నోటి స్వరాన్ని మరుగుపరచి నీ యొక్క స్వరాన్ని బయలుపరచమని, నన్ను నీ యొక్క పాత్రగా మలుచుకోమని యేసు పరిశుద్ధ నామంలో అడిగి వేడుకొచ్చున్నాం తండ్రి, ఆమేన్. మన యొక్క బైబిల్ గ్రంథాలు ఒక్కసారి యోహాను సువార్త 21వ అధ్యాయము 14 నుండి 19 వచనాల వరకు ఉన్న దేవుని వాక్యాన్ని చదువుకుందాం. యోహాను సువార్త 21వ అధ్యాయము 14వ వచన ప్రారంభము. యేసు మృతుల్లో లేచిన తర్వాత శిష్యులకు ప్రత్యక్షమైనది ఇది 3వసారి. వారు భోజనము చేసిన తర్వాత యేసు సీమోను పేతురుని చూచి, యోహాను కుమారుడైన సీమోను, వీరికంటే నీవు నన్ను ఎక్కువగా
ప్రేమించుచున్నావా అని అడుగగా అతడు, అవును ప్రభువా, నేను నిన్ను ప్రేమించుచున్నాను, నీవే ఎరుగుదువని ఆయనతో చెప్పాను. యేసు, నా గొర్రె పిల్లను మేపుమని అతనితో చెప్పాను. మరలా ఆయన, యోహాను కుమారుడు అయిన సీమోను, నన్ను ప్రేమించుచున్నావా అని రెండవసారి అతన్ని అడుగగా అతడు, అవును ప్రభువా, నేను నిన్ను ప్రేమించుచున్నానని నీవే ఎరుగుదువని ఆయనతో చెప్పాను. ఆయన, నా గొర్రెలను కాయుమని చెప్పాను. మూడవసారి ఆయన, యోహాను కుమారుడైన సీమోను, నన్ను ప్రేమించుచున్నావా అని అతన్ని అడుగగా, నన్ను ప్రేమించుచున్నావా అని మూడవసారి తను అడిగినందుకు పేతురు వ్యసనపడి, ప్రభువా, నీవు సమస్తమును ఎరిగిన వాడవు, నిన్ను ప్రేమించుచున్నానని నీవే ఎరుగుదువని ఆయనతో చెప్పాను. యేసు, నా గొర్రెలను మేపుము, నీవు ఎవరినై ఉన్నప్పుడు నీ అంతటా నీవే నడుము కట్టుకొని నీకిష్టమైన చోటికి వెళ్ళుచుంటివి. నీవు ముసలివాడివైనప్పుడు నీ చేతులు నీవు చాచుదువు, వేరొకడు నీ నడుము కట్టి నీకిష్టం కాని చోటికి నిన్ను మోసుకొని పోవునని నీతో నిశ్చయముగా చెప్పుచున్నానని అతనితో చెప్పాను. అతడు ఏంటి మరణము వలన దేవుని మహిమపరచును దాన్ని సూచించుచు ఆయన ఈ మాటలు చెప్పాను. ఇట్లు చెప్పి నన్ను వెంబడించుమని అతనితో అనెను. దేవుని సన్నిధానంలో ఈ ఆఖరి వచనాన్ని ఒక్కసారి చూడండి. అక్కడ ఆ యొక్క మధ్య భాగం నుండి చూసినట్లయితే, దేవుణ్ణి మహిమపరచెను దాన్ని సూచించి ఆయన ఈ మాటలు చెప్పాను. ఇట్లు చెప్పి నన్ను వెంబడించమని అతనితో చెప్పాను. దయచేసి మీరు చెప్పగలిగినట్లయితే నాతో పాటు తిరిగి చెప్పండి, నన్ను వెంబడించమని అతనితో చెప్పాను. యేసు పేతురుతో చెప్తున్న అతి శ్రేష్టమైన మాట మీరు ఆలోచించినట్లయితే, నన్ను వెంబడించు. దేవుని సన్నిధానంలో ఈ యొక్క ఉదయకాల సమయం నా యొక్క ప్రసంగానికి పెట్టుకున్న టైటిల్ ఏంటంటే, వాట్ ఆర్ యు ఫాలోయింగ్? నువ్వు దీన్ని వెంబడిస్తున్నావు అనే విషయాన్ని దేవుని సన్నిధానంలో జ్ఞాపకం చేయాలనుకుంటున్నాను. ఈ యొక్క వెంబడించడం అనేది ఈ రోజుల్లో సర్వసాధారణం అయిపోయింది. ఎవరినన్నా చిన్నప్పుడు నా జీవితాన్ని నేను చూసుకున్నట్లయితే, లేకపోతే ఎవరిని చూసినా ఈ దినాన ప్రతి ఒక్కరూ నన్ను వెంబడించు అనే పరిస్థితిలోనికి వచ్చేసారు. మన సోషల్ మీడియా హ్యాండిల్స్ని మీరు చూసినట్లయితే, ఈ యొక్క ట్విట్టర్ కానివ్వండి, ఇన్స్టాగ్రామ్ కానివ్వండి, లేకపోతే మరి ఏదైనా మీరు చూసినట్లయితే చాలా మందిని ఫాలో అవుతూ ఉంటారు. లేకపోతే కొంతమందిని ఫాలో అవుతారు, కొంతమంది వీరిని ఫాలో అవుతున్న పరిస్థితి చాలా సార్లు కనిపిస్తుంటది. కానీ నా ప్రియ సహోదరి సహోదరులారా, మీరు జ్ఞాపకం చేసుకున్నట్లయితే, నా చిన్ననాటి సమయంలో నేను ఆలోచించినట్లయితే, నేను కొంతమందిని ఫాలో అయ్యేవాడిని. నేను కూడా వారు ఎవరంటే WWF ప్లేయర్ని ఫాలో అయ్యేవాడిని. ఆ రోజుల్లో అదొక పెద్ద సరదా. ఆ సరదాని నేను చాలా ఇష్టపడేవాడిని. దాని తర్వాత కొన్ని దినాలు అయిన తర్వాత మ్యూజిక్ నచ్చడం మొదలు పెట్టింది. మ్యూజిక్ని ఫాలో అవడం మొదలు పెట్టా. అప్పుడు నాకు ఒక మంచి బ్యాండ్ ఇష్టమై ఉండేది. చాలాసార్లు ఆ బ్యాండ్ని వింటూ ఉండేవాడిని. కానీ ఈ యొక్క ఉదయకాల సమయంలో మనము ఎవరిని వెంబడించాలి? నిజంగా ఎవరు మన జీవితాలని సరైన మార్గంలో పెట్టగలరు అని మీరు ఆలోచిస్తున్నారా అని ఒక ప్రశ్న మీ ముందు వేయాలని ఆశపడుతున్నాను. నా ప్రియ సహోదరి సహోదరులారా, మనం చాలా మందిని ఫాలో అవుతాం, చాలా రకాలైన కారణాల గురించి ఫాలో అవుతాం, చాలా మందిని వెంబడిస్తాం. అనేక రకాలైన కారణాలు దానికి ఉండవచ్చు. కానీ ఈ యొక్క ఉదయకాల సమయం మిమ్మల్ని ఒక ప్రశ్న సూటిగా వేస్తున్నాను. నువ్వు వెంబడిస్తున్న వారిని దేని గురించి వెంబడిస్తున్నావు? నువ్వు వెంబడిస్తున్న వారిని నువ్వు దేని గురించి వెంబడిస్తున్నావు అనే ప్రశ్నను ఒక్కసారి ఆలోచించమని ప్రయత్నం చేస్తున్నాను. నువ్వు వెంబడించేవారు నీకు ఇష్టమైన వారు, నువ్వు వెంబడించేవారు నువ్వు ప్రేమించేవారు, నువ్వు వెంబడించేవారు నీకు ఏ రకమైన సహాయాన్ని చేయలేరు, కానీ వారు నువ్వు ప్రేమిస్తున్న వారంతే. నీ యొక్క జీవితం గురించి తన ప్రాణాన్ని పెట్టిన యేసు ప్రభువుని ఎంతమంది మనలో వెంబడిస్తున్నారు? How many of us are following the one who is the giver of life? దేవుని సన్నిధానంలో మీరు ఆలోచించినట్లయితే చాలా సార్లు మనము we follow people for the wrong reasons. ఆడు మంచి బట్టలు వేసుకుంటే ఫాలో అవుతాం, ఆడు కొంచెం ఎక్కువగా ఆస్తిపరుడైతే ఆడిని వెంబడించడానికి ప్రయత్నం చేస్తాం, వాడికి సమాజంలో పరపతి ఉంటే వాడిని వెంబడించడానికి ప్రయత్నం చేస్తాం.
నీ జీవితాన్ని బాగు చేసిన వాడిని ఎంతవరకు నువ్వు వెంబడిస్తున్నావు అనే విషయాన్ని ఈ ఉదయకాల సమయంలో జ్ఞాపకం చేస్తున్నాను. యేసు ప్రభు వారి లోకానికి వచ్చి తన యొక్క ప్రాణాన్ని నీ గురించి పెట్టిన యేసు ప్రభు వారిని నువ్వెంతవరకు ప్రేమిస్తున్నావు, లేకపోతే ఎంతవరకు నువ్వు ఆయన్ని వెంబడిస్తున్నావు అనే విషయాన్ని దేవుని సన్నిధానంలో జ్ఞాపకం చేస్తున్నాను. ఈ ఉదయకాల సమయం కొన్ని విషయాలు మీతో మాట్లాడాలని ఆశపడుతున్నాను. వాట్ ఆర్ ద రోడ్ మ్యాప్స్ విచ్ టెల్ us that we are following Jesus? ఏంటి సూచనలు, లేకపోతే సంజ్ఞలు ఏంటి మనం యేసు ప్రభువుని వెంబడిస్తున్నామని చెప్పడానికి అనే విషయాన్ని ఇక్కడ యోహాను సువార్తికుడు 21వ అధ్యాయంలో పేతురు యేసు ప్రభు వారి మధ్య జరుగుతున్న సంభాషణ నుండి ఆయన్ని వెంబడించేవారు ఎలా వెంబడించాలి అనే విషయాన్ని చాలా స్పష్టంగా మాట్లాడుతున్నాడు. ఇక్కడ మీరు 21వ అధ్యాయాన్ని మీ ముందు తెరుచుకొని పెట్టుకున్నట్లయితే ఒక సంభాషణ జరుగుతుంది. ఆఖరి సంభాషణ పేతురు ఈ యొక్క యోహాను భక్తుడు తన యొక్క సువార్తను ఆఖరి భాగాన్ని రాస్తూ, లేకపోతే ఆఖరి అంకాన్ని రాస్తూ ఆయన అంటున్నాడు, యేసు ప్రభు వారి మధ్య లేకపోతే పేతురు మధ్య జరిగిన సంభాషణను ఆయన జ్ఞాపకం చేస్తున్నాడు. ఈ సంభాషణలో ఉన్న సారాంశము ఏంటి అని మీరు ఆలోచించినట్లయితే, ఈ సంభాషణలో ఉన్న సారాంశము పేతురుని యేసు ప్రభు వారు మళ్ళీ ఆయన పునరుద్ధరిస్తున్నారు. యేసు ప్రభు వారు ఈ పేతురుని విముక్తి చెందిస్తున్నారు. యేసు ప్రభు వారు పేతురుని నూతన పరుస్తున్నారు. ఆలోచించండి, ఈ 3 విషయాల గురించి నేను మాట్లాడతాను. పేతురుని యేసు ప్రభు వారు ఏం చేస్తున్నారు? విముక్తి చెందిస్తున్నారు. హి ఈస్ రిడీమింగ్ పీటర్. రెండోదిగా యేసు ప్రభు వారు పునరుద్ధరించడము లేకపోతే ప్రతిష్ఠించడం చేస్తున్నారు. పేతురుని యేసు ప్రభు వారు రెస్టోర్ చేస్తున్నారు. మూడవదిగా పేతురుని యేసు ప్రభు వారు నూతన పరుస్తున్నారు. దేవునికి స్తోత్రం కలుగును గాక. ఈ విషయాల్ని ఈ యొక్క ఉదయకాల సమయము ఒకసారి గమనించడానికి ప్రయత్నం చేస్తున్నాం. ఈ యొక్క మార్కు సువార్త 14వ అధ్యాయము 26 నుండి 31 వరకు జరుగుతున్న పరిస్థితిని మనం చూసినట్లయితే, మార్కు సువార్తను తీసుకోవడానికి కారణం ఏంటంటే, ఈ అధ్యాయంలో అంతా ఉన్నాయి, 2-3 దగ్గరికి వెళ్ళాల్సిన అవసరత లేదు. 26 నుండి 31 వచనాల వరకు చూసినట్లయితే, యేసు ప్రభు వారు ఆయన ఆఖరి భోజనం చేసిన తర్వాత ఆయన గెత్సెమనే తోట వైపు వెళ్తున్నారంట. ఆ గెత్సెమనే తోట వైపు వెళ్తున్నప్పుడు, ఇది ఒక 3-4 వారాల క్రితం జరిగిన సందర్భము, లేకపోతే ఈ యొక్క గుడ్ ఫ్రైడే ఆ కాలంలో జరిగిన సందర్భము. యేసు ప్రభు వారు గెత్సెమనే అనే తోటలోనికి వెళ్తూ ఆయన ఒంటరిగా ప్రార్థన చేసుకోవడానికి చాలా భారముతో వెళ్తున్న సమయంలో ఆయన అంటున్నారు, ఒకసారి మీరు తిప్పినట్లయితే మార్కు సువార్త 14వ అధ్యాయాన్ని ఒక్కసారి మీరు తీసినట్లయితే, అక్కడ 26వ వచనాన్ని మీరు చూసినట్లయితే, 26వ వచనంలో చాలా స్పష్టంగా ఆయన మాట్లాడుతున్న మాటను మీ ముందు పెట్టాలని ఆశపడుతున్నాను. అంతటా వారు కీర్తనలు పాడి ఒలీవల కొండకు వెళ్ళిరి. అప్పుడు యేసు వారిని చూచి, మీరందరూ అభ్యంతర పడెదరు, గొర్రెలు కాపరిని కొట్టుదును, గొర్రెలు చెదిరిపోయినని వ్రాయబడింది. ఇది ఎక్కడ రాయబడిందంటే జకరియా గ్రంథము 13వ అధ్యాయము 7వ వచనంలో ఇది ఒక ప్రవచనము. అయితే నేను లేచిన తరువాత మీకంటే ముందుగా గలిలయలోనికి వెళ్ళేదను. అందుకు పేతురు, అందరూ అభ్యంతర పడినను. పేతురు మాట్లాడుతున్న మాటను ఒకసారి చూడండి. ఇక్కడ ఏంటంటున్నాడు? అందరూ, యేసయ్యా వీళ్ళందరూ, ఇక్కడ ఉన్న 11 మంది శిష్యులు ఉన్నారు చూడు, వీరెవరన్నా అభ్యంతర పడచ్చు, కానీ నేనున్నాను చూడు, నేను నిన్ను బాగా ప్రేమిస్తున్న వాడిని, నాకు నువ్వంటే అమితమైన ప్రేమ నాకు, కాబట్టి నేను ఈ పరిస్థితిలోనూ నిన్ను విడువను, నిన్ను ఎడబాయను అంటున్నా మాట్లాడుతున్నాడు. అందుకు అందరూ అభ్యంతర పడినను, నేను అభ్యంతర పడినని ఆయనతో చెప్పగా, యేసు అతన్ని చూచి, నేటి రాత్రి కోడి 2 మార్లు కుయ్యక మునిపే నీవు నన్ను ఎరుగవని 3 మారు చెప్పదవని నీతో నిశ్చయముగా చెప్పుచున్నానన్ను. అతడు మరి ఖండితముగా, నేను నీతో పాటు చావవలసి వచ్చినను నిన్ను ఎరుగనని చెప్పనను. ఇది ఒక్కసారి మనసులో పెట్టుకోండి. జరిగిన సందర్భాన్ని ఒక్కసారి మనసులో పెట్టుకోండి. యేసు ప్రభు వారు కొండవైపు, ఒలీవల కొండవైపు వెళ్తున్నారు. ఆ యొక్క గెత్సెమనే తోట కూడా నచ్చుదని, ఆ యొక్క తోట వైపు వెళ్తున్న సమయంలో పేతురు అంటున్నాడు, ఎవ్వరు ఏం చేసినా నేను మాత్రం నిన్నే వెంబడిస్తాను. I will follow you till the end of my life. ఇది మనం ఆలోచించినట్లయితే, మరణం తప్ప మరి ఏది నిన్ను నన్ను వేరు చేయదని
గమనించినట్లయితే యేసు ప్రభుతో పేతురు చెప్తున్నాడు, ఏమని చెప్తున్నాడు? ఎవరన్నా వదిలేయచ్చు కానీ నేను మాత్రం నిన్ను వదలను. నా ఆఖరి శ్వాస వరకు చనిపోవలసి వచ్చినా నేను నీతోనే చనిపోవడానికి నేను సిద్ధంగా ఉన్నానని చెప్పి ఆయన మాట్లాడిన ఆ మాటను మనం చూసినట్లయితే ఒక్కసారి అదే పేజీలో 66వ వచనానికి వచ్చేది. అదే పక్క పేజీలో ఆ మొట్టమొదటి భాగం నేను చూసినట్లయితే యేసు ప్రభు వారు కూడా చెప్పారు. ఏమని చెప్పారు? అయ్యా, ఈ రాత్రి కోడి 2 సార్లు కొయ్యకముందు నువ్వు ఎన్నిసార్లు నన్ను వద్దంటావు, నేను నాకు తెలియదు అంటావు? 3 సార్లు నేను నీకు తెలియదని నువ్వు చెప్తావు అని చెప్తే ఆయన అంటున్నాడు, లేదు ప్రభువా, ఇది జరగనే జరగదు. 66వ వచనానికి వచ్చేద్దాం. మార్కు సువార్తికుడే రాస్తున్నాడు, పేతురు ముంగిట క్రింద భాగంలో ఉండగా ప్రధాన యాజకులను పనికెత్తలను ఒకటి వచ్చి పేతురు చలి కాచుకునుట. చూడండి, ఇక్కడ ఒక్కసారి అండర్లైన్ చేసుకోండి. ఏం చేస్తున్నాడు ఇక్కడ? చలి కాచుకుంటున్నాడు. చలి కాచుకుంటున్న సమయంలో అక్కడ జరిగిన సందర్భాన్ని మీరు చూసినట్లయితే, చూచెను, అతను నిదానించి చూచి, నీవు నజరేయుడుగా యేసుతో కూడా ఉండినవాడు కావా అని. అందుకు అతడు, ఆయన ఎవరో నేను ఎరుగను, నీవు చెప్పినది నాకు బోధపడలేదని చెప్పి నడవలోనికి వెళ్ళెను. అంతటా కొడి కుసెను. ఆ పనికత్తే అతనిని చూచి, వీడు వారిలో ఒకడని దగ్గర నిలుచున్న వారితో మరలా చెప్పసాగాను. అతను మరలా నేను కానెను. కొంతసేపు అయిన తర్వాత దగ్గర నిలుచున్న వారు మరలా పేతురుని చూచి, నిజముగాను వారిలో ఒకడు, నీవు గల్లేడువు కదా అనిది. అందుకు అతడు, మీరు చెప్పుచున్న మనుష్యుని నేను ఎరుగనని చెప్పి శపించుకుంటకు ఒట్టు పెట్టుకుంటకు మొదలు పెట్టను. దేవుని సన్నిధానంలో మీరు చూసినట్లయితే 2 సార్లు ఈ యొక్క పనికత్తే ఆయన్ని ప్రశ్నించిన సందర్భంలో నాకు తెలియదు అన్నాడు. 3వసారి అక్కడున్న ప్రజలందరూ గల్లే ప్రాంతానికి చెందిన వాడు యొక్క భాష వేరుగా ఉంటది, యెరూషలేము పట్టణానికి చెందిన వాడి యొక్క భాష వేరుగా ఉంటది. వారితో మాట్లాడుతున్న సందర్భంలో వారికి ఈయన భాష తెలిసిపోయింది. మీరు ఎప్పుడన్నా చూసినట్లయితే హైదరాబాద్ నుండి వచ్చిన వాడిని మాటలు చూస్తే వాడు తెలుగు మాట్లాడతాడు, నేను తెలుగు మాట్లాడతాను. నా తెలుగు కొంచెం డిఫరెంట్గా ఉంటుంది, వాడి తెలుగు కొంచెం డిఫరెంట్గా ఉంటుంది. ఆలోచించినట్లయితే అలాగా దొరికిపోయాడు పేతురు. దొరికిపోయిన వెంటనే ఏమంటున్నాడు? ఒట్టు పెట్టుకుంటున్నాడు. ఏం చేస్తున్నాడంటే, నాకు ఈ నజరేయుడైన యేసు ఎవరో తెలియదు అని చెప్పి ఆయన బొంకుతున్న పరిస్థితిని జ్ఞాపకం చేస్తున్నాడు. ఈ ఉదయకాల సమయంలో ఈ యొక్క పేతురు యొక్క జీవితంలో ఇక్కడ మార్కు సువార్త నుండి చూసిన ఆ యొక్క భాగాన్ని మీరు ఆలోచించినట్లయితే నా హృదయంలో 2 ప్రశ్నలు మెదులుతున్నాయి. 2 సూటి అయిన ప్రశ్నలు నా మెదడులో మెదులుతున్నాయి. వాటిని మనం ఒక్కసారి చూసినట్లయితే, ఎప్పుడన్నా నువ్వు చెయ్యను అన్న పనిని చేసినప్పుడు నీ ప్రతిస్పందన ఏంటి? What would you do when you have done something that you told you will never do? నువ్వు చెయ్యను అని చెప్పిన పనిని చేసిన తర్వాత నువ్వు ఎలాగా ప్రతిస్పందిస్తావు? రెండోదిగా, వాట్ డు యు డూ వెన్ యు ఆర్ కన్ఫ్రంటెడ్? ఎవరన్నా నిన్ను చూపించి నువ్వు తప్పు చేశావని చెప్పినప్పుడు నువ్వు ఎలాగా దానిని తీసుకోగలుగుతున్నావు? దేవుని సన్నిధానంలో మనమందరము పేతురు లాంటి వారమే. మనందరి జీవితాలని మనం చూసినట్లయితే పేతురు మనందరిలో కనిపిస్తూనే ఉంటాడు. మనందరం దేవుడితో ఏం చెప్తాం? మొట్టమొదటి దినాన ఆ యొక్క జనవరి మాసము మొదటి రోజున ఏమంటామంటే, యేసయ్యా ఈ సంవత్సరం అంతా నీతోనే వెంబడించి నడుస్తాను, నిన్నే వెంబడిస్తాను. మరి ఈ దేన్ని వెంబడించాం? వారం తిరిగేసరికి దేన్ని వెంబడిస్తుంటాం? ఏదైతే మనకి ఇష్టమైందో దాన్ని వెంబడిస్తూ ఉంటాం. అవును నా ప్రియ సహోదరులారా, యేసు ప్రభు వారు ఈ యొక్క పేతురుని ఆయన మాట్లాడుతూ ఆయన 2 ప్రశ్నలు ఆయన ముందు వేస్తున్నాడు. ఇక్కడ సెట్టింగ్ కూడా చూడండి. ఇక్కడ కూడా మంట వేస్తుంది. మంట ఎదుట గత వారం చెప్పాను, దేవుడు ఆయన భోజనాన్ని సిద్ధపరిచాడు. వారందరూ ఆ యొక్క బ్రేక్ఫాస్ట్ ని చేస్తున్నారు, లేకపోతే ఆ యొక్క మార్నింగ్ టిఫిన్ చేస్తున్నారు. టిఫిన్ చేస్తున్న సమయంలో వాళ్ళు భోజనం అయిపోయిన తర్వాత, వారు బాగా తిన్న తర్వాత, వారు సంతృప్తి చెందిన తర్వాత యేసు ప్రభు వారు పేతురుని అంటున్నాడు, అయ్యా నువ్వు నన్ను ప్రేమిస్తున్నావా? ఈ ఉదయకాల సమయం యేసు
యేసు ప్రభు వారు నీతో సూటిగా మాట్లాడుతున్నాడు. నువ్వు యేసు ప్రభు నిజంగా ప్రేమిస్తున్నావా? యేసు ప్రభు వారి జీవితంలో ఆయన మాట్లాడుతున్న సరైన మాట, అతి శ్రేష్టమైన మాట, పేతురు జీవితాన్ని మార్చగలిగిన మాట ఇదే. అదేంటంటే, పేతురు నువ్వు నన్ను ప్రేమిస్తున్నావా? మనం చూసినట్లయితే చాలాసార్లు మనం కూడా పేతురులాగే ప్రతిస్పందిస్తుంటాం. మనం చాలాసార్లు ఎలాగైపోతామంటే, మనము వి ఫాల్ ఇంటు ద సిన్, రిపెంట్, రిడెంప్ట్ అండ్ దెన్ సిన్ అగైన్. నేను న్యాయాధిపతులు చెప్తున్నప్పుడు నేను ఒక ఫార్ములా ఫాలో అవుతాను. ABCDE. ఈ దీంట్లో మనం చూసినట్లయితే ఇశ్రాయేలీలు దేవుడిని ఎలా విడిచిపెట్టారు? దేవుడు వారిని బాండేజ్లోకి ఎందుకు పంపించాడు? ఇశ్రాయేలీలు మళ్ళీ దేవునికి మొరపెట్టారు. దే క్రైడ్ అవుట్ టు గాడ్. గాడ్ సెంట్ డెలివరర్ అండ్ దే వాస్ ఈజ్. ABCDE. ఈ మాటను మనం చూసినట్లయితే చాలాసార్లు మనం కూడా ఈ సిన్ రిపెంట్ సైకిల్లోనే జీవిస్తూ ఉంటాం. ఈ సిన్ రిపెంట్ సైకిల్లో జీవిస్తున్నప్పుడు యేసు ప్రభు వారిని మనం ఎలా చూస్తామంటే, ఒక కరుణామయుడిగా చూస్తాం. ఆయనలో గొప్ప ప్రేమామయుడిని మనం చూడడానికి ప్రయత్నం చేస్తాం. ఆయనలో అమితమైన ప్రేమ మనకు కనిపిస్తుంటది. మర్సీ, గ్రేస్ అండ్ లవ్, కృప, కనికరము మరియు ప్రేమను మనం చూస్తూ ఉంటాం. కానీ నా ప్రియ సహోదరి సహోదరులారా, చాలాసార్లు మనం ఒక అంశాన్ని మర్చిపోతాం. ఆ అంశం ఏంటంటే, దేవుని యొక్క న్యాయాన్ని మనం మర్చిపోతాం. ఒకసారి ఈ యొక్క యోహాను సువార్తలోనే 4వ అధ్యాయానికి వెళ్ళిపోతే అక్కడ ఒక సమరయ స్త్రీ కనిపిస్తుంటది. బావి దగ్గర సమరయ స్త్రీ. ఈ బావి దగ్గర సమరయ స్త్రీ దగ్గరికి యేసు ప్రభు వారు వెళ్ళారు. యేసు ప్రభు వారు వెళ్ళి ఆయన ఏమంటున్నారంటే, అమ్మా, నేను నీకు జీవజల దారులు ఇవ్వడానికి నేను సిద్ధంగా ఉన్నాను. ఆవిడంది, యేసయ్యా నాకు కావాలి, నాకు ఇచ్చేయండి అని చెప్పి అడిగిన వెంటనే, సరే నేను ఇవ్వడానికి సిద్ధమే, కానీ నువ్వు నాకేం చేయాలంటే నీ భర్తను నీతో పాటు పట్టుకోనరా. ఆమెకున్న పరిస్థితి ఏంటో మనకందరికీ తెలుసు. ఆమె ఇప్పటికీ చాలా మంది మనుషుల్ని మార్చింది. ఇప్పుడు ఉన్నవాడు ఆమె యొక్క భర్త కూడా కాదు. ఆలోచించండి. యేసు ప్రభు వారు పాపిని ప్రేమిస్తాడు కానీ పాపాన్ని ఖండించే గొప్ప దేవుడి కింద మనకి కనిపిస్తుంటాడు. అక్కడ ఆ దినాన యేసు ప్రభు వారి యొక్క న్యాయ విధిని మనం చూసినట్లయితే యేసు ప్రభు వారు ఆ బిడ్డతో మాట్లాడుతూ ఏమంటున్నారంటే, అమ్మా, నేను నిన్ను ప్రేమిస్తున్నాను, కానీ నేను ఉన్న పాపాన్ని నాకు ఇష్టం లేదు కనుక ఈ పాపము నువ్వు మరి ఎన్నడూ చేయొద్దని చెప్పి ఆయన మాట్లాడుతున్న మాటను మనం చూస్తున్నాం. ఈ ఉదయకాల సమయంలో దేవుడు కూడా మనతో మాట్లాడుతున్నాడు. నువ్వు పాపివే, కానీ నీ పాపాన్ని నేను క్షమించడానికి సిద్ధంగా ఉన్నాడు. నీలో ఉన్న పాపాన్ని నువ్వు విడిచిపెట్టుకుంటావా? రోమీయులకు రాసిన పత్రిక 5వ అధ్యాయానికి ఒక్కసారి వెళ్ళిపోయినట్లయితే ఈ యొక్క పౌలు భక్తుడు చాలా స్పష్టంగా ఒక విషయాన్ని మాట్లాడతాడు. ఇక్కడ మనం చూసినట్లయితే చాలా శ్రేష్టమైన మాటలు రాయబడి ఉన్నాయి. 5వ అధ్యాయం 21వ వచనాన్ని మనం చూసినట్లయితే, అయినను పాపము మరణమునకు ఆధారం చేసుకుని ఎలాగూ ఏలను, అలాగే నిత్య జీవము కలుగుటకై నీతి ద్వారా కృపయు మన ప్రభు అయిన యేసుక్రీస్తు మూలముగా ఈలు నిమిత్తము పాపము ఎక్కడ విస్తరించను అక్కడ కృప అపరిమితముగా విస్తరించను. అలాగైనా ఏమందము అంటూనే రాస్తున్నాడు. ఇక్కడ మనం ఆగిపోయినట్లయితే 5వ అధ్యాయం దగ్గర ఆగిపోయినట్లయితే 6వ అధ్యాయానికి రాకపోయినట్లయితే దానిలో ఉన్న గొప్ప మర్మాన్ని మర్చిపోతాం. కృప విస్తరింపవలనని పాపం అందు నిలిచి ఉందమా? అట్లా అనరాదు. పాపం విషయమై చనిపోయిన మనము ఇక మీదట ఎలాగూ దానిలో జీవించదమో క్రీస్తు యేసులోనికి బాప్తిసం పొందిన మనమందరము ఆయన మరణములోనికి బాప్తిస్మము పొందితిమని మీరు ఎరుగరా? కాబట్టి తండ్రి మహిమ వలన క్రీస్తు మృతులలో నుండి ఎలాగూ లేపబడనో అలాగే మనమును నిత్య జీవం పొందువారమై నడుచుకున్నట్లు మనము బాప్తిసం వలన మరణములో పాలు పొందుటకై ఆయనతో కూడా పాతి పెట్టబడితిమి. ఈ యొక్క భాగాన్ని మనం చూసినట్లయితే మనకి ఒక విషయాన్ని ఈ యొక్క పౌలు భక్తుడు చాలా స్పష్టంగా ఆయన రాస్తున్నాడు. ఆ మాటను మనం చూసినట్లయితే మన యొక్క విధేయత దేవుని సన్నిధానంలో ఆయన మరణానికి సాదృశ్యంగా
ఉందనే విషయాన్ని దేవుని సన్నిధానంలో జ్ఞాపకం చేస్తున్నాను. ఎందుకంటే ఆయన ఎందుకు మన యొక్క విధేయత గురించి మాట్లాడుతూ దేవుని యొక్క మరణానికి దాన్ని ఈక్వేట్ చేస్తున్నాడు. Why is Paul equating the death of Jesus Christ to our obedience? ఆలోచించినట్లయితే ఇట్ ఈస్ జస్ట్ బికాస్. అది ఎందుకు అంటే మన యొక్క పాపం నుండి మనల్ని విమోచించబడడానికి ఈ యేసు ప్రభు వారు ఆయన మరణం కూడా ఎందుకు వెళ్ళారంటే మన పాపాన్ని క్షమించి మనల్ని విమోచించడానికి. యేసు ప్రభు యొక్క మరణాన్ని మీరు చూసినట్లయితే ఆయన ఆ యొక్క మరణం ద్వారా అతి శ్రేష్టమైన అతి విలువైన ఎవరు చూపించలేని ప్రేమను మానవాళికి యేసు ప్రభు వారు చూపించాడనే విషయాన్ని దేవుని సన్నిధానంలో జ్ఞాపకం చేస్తున్నాను. యోహాను సువార్త 3వ అధ్యాయము 16వ వచనాన్ని మీరు చూసినట్లయితే దేవుడు లోకాన్ని ఎంతో ఎంతగానో ప్రేమించాడని చెప్పి రాస్తున్నాడు. అక్కడ చూసినట్లయితే ఎంతగానో ప్రేమించాడు, కాగా తన అద్వితీయ కుమారుని యందు పుట్టిన వాని యందు విశ్వాసం ఉంచు ప్రతివాడు నశింపక నిత్య జీవం పొందినట్లు ఆయనను అనుగ్రహించెను. లోకము తన కుమారుని ద్వారా రక్షణ పొందుటకే గాని లోకమును తీర్పు తీర్చుటకు దేవుడు ఆయన లోకంలోనికి పంపలేదు. ఆయన యందు విశ్వాసం ఉంచు వారికి తీర్పు తీర్చబడదు. విశ్వసింపని వాడు దేవుని అద్వితీయ కుమారుని నామముందు విశ్వసింపలేదు కనుక వానికి ఇంతకు మునిపే తీర్పు తీర్చబడింది. ఆ తీర్పు ఇదే, వెలుగు లోకంలోనికి వచ్చిన గాని తమ క్రియలు చెడ్డవైనందున, వెలుగు లోకంలో ఉంది కానీ తమ క్రియలు చెడ్డవైనందున మనుషులు వెలుగును ప్రేమింపక చీకటినే ప్రేమించారు. దేవుని సన్నిధానంలో ఈ ప్రేమ ఎలాంటిది? ఈ యొక్క భాగంలో ఉన్న ప్రేమ ఎలాంటిది అని మనం చూసినట్లయితే రోమీయులకు రాసిన పత్రిక ఆ యొక్క 6వ అధ్యాయము 23వ వచనాన్ని మీరు చూసినట్లయితే, ఎలా అనగా పాపం వల్ల వచ్చు జీతము మరణము, అయితే దేవుని కృపావరము మన ప్రభువైన క్రీస్తు యేసునందు నిత్య జీవం అని చెప్పి ఆయన రాస్తున్నాడు. దేవుని సన్నిధానంలో ఆయన మనం ఎంతగా ప్రేమించాడంటే మనం పాపంలో చచ్చిపోవాల్సిన వారిని ఆయన బ్రతికించి మనకు ఒక నూతనమైన జీవితాన్ని ఇస్తున్నాడు. దేవుని సన్నిధానంలో ఆయన ఈ యొక్క 2 రకాలైన మరణాల నుండి మనల్ని యేసు ప్రభు వారు విమోచిస్తున్నారు. ఆ మరణాలు ఏంటంటే శారీరకమైన మరణము. ఎందుకంటే శారీరకమైన మరణం లేదని చెప్పి ఈయన యోహాను సువార్తికుడు 3వ అధ్యాయం 16వ వచనంలో రాస్తూనే, అంటే శారీరక మరణం అంటే ఈ యొక్క ఆత్మ దేవుని దగ్గరికి వెళ్ళిపోద్ది. దాని తర్వాత ఆత్మీయమైన మరణం కూడా లేకుండా యేసు ప్రభు వారు తన జీవితాన్ని ఆయన ఇచ్చాడు. నేను కానీ మీ దగ్గరకు వచ్చి ఈ ఉదయకాల సమయంలో, అమ్మా నీకున్న అప్పంతా ఎంతో చెప్పు నేను తీర్చేస్తాను అని అడిగాను అనుకోండి, మొట్టమొదటిగా మీరు అడిగే ప్రశ్న ఏంటో తెలుసా? ఏ అప్పండి అని అడుగుతారు. నా కారప్ప, లేకపోతే నేను ఇల్లు కొనుక్కున్నాను ఆ అప్ప, లేకపోతే నేను నగలు తాకట్టు పెట్టాను ఆ అప్ప, లేకపోతే మరి ఏ అప్పు తీర్చడానికి మీరు సిద్ధంగా ఉన్నారు? ఏ అప్పైనా పర్లేదు, నేను నీ గురించి అంతా తీర్చేస్తాను, నేను తీర్చేసి నేను ఈ లోకంలో రిక్తుడిగా అయిపోతాను, నాకేమీ లేకపోయినా పర్లేదు, నీ అప్పంతా తీర్చేసి నేను నిన్ను స్వతంత్రుడిగా విమోచిస్తాను, నీకు విముక్తిని కలుగు చేస్తాను అని ఎవరన్నా చెప్పినట్లయితే వారిని చాలా స్పెషల్గా చూడడానికి ప్రయత్నం చేస్తాం. వారిని చాలా ప్రాముఖ్యమైన వ్యక్తి కింద చూడడానికి మనం ప్రయత్నం చేస్తాం. అవును నా ప్రియ సహోదరి సహోదరులారా, యేసు ప్రభు వారు ఇటువంటి ప్రేమనే మనందరి పట్ల చూపించాడు. ఆయన మనల్ని విమోచించడానికి ఆయన తను తాను రిక్తుడిగా చేసుకున్నాడు. ఫిలిప్పీయులకు రాసిన పత్రిక 2వ అధ్యాయము అక్కడ 5 నుండి 8 వచనాల వరకు మీరు చూసినట్లయితే యేసు ప్రభు ఈ లోకానికి రావాల్సిన అవసరం లేదు, కానీ ఆయన మానవాళిని ప్రేమించాడు కనుక మానవాళిని వారి యొక్క పాపాల నుండి విమోచించడానికి ఆయనకు ఒక గొప్ప ఆశ, లేకపోతే దేవునితో కలపాలని ఒక గొప్ప ప్రణాళిక ఉంది కనుక ఆయన రాస్తూ వచ్చాడు. ఏమని రాశాడంటే పౌలు భక్తుడు ఆయన ఫిలిప్పీయులకు రాసిన పత్రిక 2వ అధ్యాయంలో 3వ వచనం నుండి ఆయన రాస్తున్నాడు. ఏమని రాస్తున్నాడంటే 5వ వచనాన్ని చూడండి. క్రీస్తు యేసును కలిగిన ఈ మనస్సు మీరును కలిగిన వారే ఉండండి, దేవునితో సమానముగా ఉండుట విడిచిపెట్టకూడని భాగ్యమని ఎంచుకొనలేదు కానీ మనుషుల పోలికగా పుట్టి దాసుని స్వరూపం ధరించుకొని తను తానే రిక్తునిగా చేసుకొని మరియు ఆయన ఆకారముందు మనుష్యుడిగా కనబడి మరణం పొందినంతగా, అనగా శిలువ మరణం పొందినంతగా విధేయత చూపిన వాడే తను తాను తగ్గించుకునేను.
దేవుని సన్నిధానంలో జ్ఞాపకం చేసుకో, దేవుడు ఈ లోకానికి సమస్తాన్ని విడిచిపెట్టాడు. ఎందుకు? నిన్ను ప్రేమిస్తున్నాడు కనుక. ఎందుకు? నిన్ను విమోచించాలనేది ఆయన యొక్క ప్రణాళిక కనుక. ఎందుకు? ఆయన నీ జీవితాన్ని బాగు చేయాలి, ఒక నూతనమైన సృష్టిగా నిన్ను మార్చాలనేది దేవుని యొక్క కోరిక, తన యొక్క ప్రణాళిక అయి ఉందని దేవుని సన్నిధానంలో జ్ఞాపకం చేస్తున్నాడు. యేసు ప్రభువును వెంబడించడమే నీ యొక్క జీవితంలో విమోచనకు సాదృశ్యం. ఫాలోయింగ్ జీసస్ ఈస్ రిడెంప్షన్, ఇస్ వే టు రిడెంప్షన్ అని చెప్పి దేవుని సన్నిధానంలో జ్ఞాపకం చేస్తున్నాను. అటువంటిదే ఈ యొక్క ప్రేమ. యోహాను సువార్త 3వ అధ్యాయంలో నేను మాట్లాడాను, దేవుడు లోకమును ఎంతగానో ప్రేమించాను. ఈ యొక్క 21వ అధ్యాయం, ఈ యొక్క 14 నుండి 19 వరకు ఉన్న ఆ యొక్క వాక్య భాగం అంతా ఒకదానిపైనే ఆధారపడి ఉంటుంది. ఆ ఆధారపడిన మాట ఏంటంటే ప్రేమ. ఈ ప్రేమలో ఆయన మాట్లాడుతూ ఏమంటున్నాడంటే, అయ్యా పేతురు, నువ్వు నన్ను ప్రేమిస్తున్నావా అని చెప్పి ఆయన అడుగుతున్న ఆ మాటకున్న ఒక గొప్ప అర్థాన్ని మీ ముందు పెట్టాలనుకుంటున్నాను. గ్రీక్ భాషలో ప్రేమకి 4 పదాలు రాయబడి ఉంటాయి. బిబ్లికల్ గ్రీక్లో, బయట గ్రీక్లో 7 పదాలు ఉంటాయి. బిబ్లికల్ గ్రీక్లో 4 పదాలు రాయబడి ఉన్నాయి. ఆ 4 పదాలని మీరు చూసినట్లయితే, మొట్టమొదటిగా స్ట్రోయ్. ఈ స్ట్రోయ్ అనే పదాన్ని మీరు చూసినట్లయితే తల్లిదండ్రులు పిల్లల మధ్య ఉండే ప్రేమ. ఈ ప్రేమ ఎలాంటిదంటే, అప్పటికే కొట్టుకుంటారు, మళ్ళీ కలిసిపోతారు, ప్రేమించుకుంటారు, చాలా ఎక్కువగా వారి యొక్క జీవితాలంతా వారి చుట్టే తిరుగుతుంటాయి. మనం చూసినట్లయితే యోహాను సువార్త 11వ అధ్యాయంలో మార్త, మరియా, అలాగే లాజరు వారి జీవితాల్లో మీరు చూసినట్లయితే వారి మధ్యలో ఉన్న ప్రేమ ఏంటంటే స్ట్రోయే. కుమారులకి, తల్లిదండ్రులకి, అన్నదమ్ముల మధ్య ఉండే ప్రేమ స్ట్రోయే. రెండవ ప్రేమను మనం చూసినట్లయితే ఫిలేయో. ఈ ఫిలేయో అనే ప్రేమను మనం చూసినట్లయితే ఈ యొక్క స్నేహితుల మధ్య ఉండే ప్రేమ. కొంతమంది స్నేహితుల్ని చాలా బాగా ప్రేమిస్తారు. స్నేహితులు అంటే వారి యొక్క ప్రాణాలు కూడా పెట్టేసే వాళ్ళు ఉన్నారు. మనకు అలాంటి ఉదాహరణ బైబిల్లో కూడా ఉంది. 2వ సమూయేలు గ్రంథము 1వ అధ్యాయము 24-25 వచనాలు మీరు చూసినట్లయితే దావీదు యోనాతాన్ని మనం చూసినట్లయితే ఆ ప్రేమను ఫిలేయో అంటారు. 3వ రకమైన ప్రేమ ఈరోస్, లేకపోతే భార్యాభర్తల మధ్య వారి మధ్య ఉండే ప్రేమను మన పరమేద గీతములు 2వ అధ్యాయము 14వ వచనాన్ని మీరు ఇంట్లో చదువుకున్నట్లయితే అక్కడ రాయబడిన మాట ఏంటంటే ఎరోస్, 4వ ప్రేమ. ఈ ప్రేమ చాలా ప్రాముఖ్యమైనది. యోహాను సువార్త 3వ అధ్యాయము 16వ వచనంలో కూడా రాయబడిన ప్రేమ ఇదే. ఆ ప్రేమ ఏంటంటే అగాపే. ఈ అగాపే ప్రేమ యేసు ప్రభువు వారు ఇవ్వగలిగేవారు. అన్కండిషనల్ లవ్ అంటాడు ఇక్కడ. అంటే నువ్వు ఎలాంటి వాడువో, నువ్వు ఎటువంటి వాడువో, నువ్వు ఏం చేసావో అవేమీ ఆలోచించకుండా దేవుడు స్వతహాగా ఆయన స్వభావం చొప్పున నిన్ను ప్రేమించేదే అగాపే ప్రేమ. పాపినైన నిన్ను మార్చడానికి యేసు ప్రభువు వారు చూపించిన ప్రేమ ఈ లోకంలో అగాపే ప్రేమ. దీనికి మించిన ప్రేమ ఈ లోకంలో ఎవరూ చూపించలేరు. నా ప్రియ దేవుని బిడ్డలారా, నా ప్రియ దేవుని సంగమా, ఇక్కడ చూసినట్లయితే 21వ అధ్యాయాన్ని నేను ఒక్కసారి గ్రీక్ నుండి ఇంగ్లీష్లోకి చదవడానికి ప్రయత్నం చేస్తాను, లేకపోతే గ్రీక్ నుండి తెలుగులో చదవడానికి ఒకసారి ప్రయత్నం చేస్తున్నాను. వారు భోజనం తర్వాత యేసు సీమోను పేతురుని చూచి, యోహాను కుమారుడైన సీమోను, వీరికంటే నన్ను ఎక్కువగా అంటే అగాపే చేస్తున్నావా అని అడుగుతాడు. అని అడిగిన తర్వాత అతడు, అవును ప్రభువా, నేను నిన్ను ఫిలేయో చేస్తున్నాను అంటాడు. మీరు కొంచెం గ్రీక్ తెలిసినట్లయితే అగాపే అంటే దేవుడు చూపించే ప్రేమ, ఫిలేయో అంటే స్నేహితులు లేకపోతే అన్నదమ్ముల మధ్య ఉన్న బంధాన్ని ఫిలేయో అంటారు. ఈ ఫిలేయో ప్రేమను నేను చూపిస్తున్నాను అని అంటాడు. మనం చూసినట్లయితే నిజంగా ఆయన ఏం మాట్లాడుతున్నాడంటే, దేవుడు చూపించే ప్రేమ ఒక లెవెల్లో ఉంటే పేతురుని అడుగుతున్నాడు, నిజంగా నువ్వు నేను ప్రేమిస్తున్నట్టు నువ్వు నన్ను ప్రేమిస్తున్నావా అంటే పేతురు అంటున్నాడు, అయ్యా నేను నీలాగా నేను ప్రేమించలేను, నేను కేవలం ఫిలేయో చేస్తున్నాను. రెండోసారి కూడా ఇదే ప్రశ్న అడుగుతాడు యేసు ప్రభు వారు. ఏమంటాడంటే, అయ్యా నువ్వు నన్ను అగాపే చేస్తున్నావా అంటే లేదయ్యా నేను ఫిలేయో చేస్తున్నాను. మూడోసారి యేసు ప్రభు వారు అంటాడు, అయ్యా
నువ్వు నన్ను ఫిలియో చేస్తున్నావా, అంటే నువ్వు నన్ను ఒక స్నేహితుడుగా నన్ను ఆయన భావిస్తున్నావా అని చెప్పి ఆయన అంటే ఆయన వ్యసన పడ్డాడు అని చెప్పి దేవుని వాక్యం మనతో మాట్లాడుతుంది. నిజమే, ఆయన వ్యసన పడ్డానికి యేసు ప్రభువారు ఆ యొక్క 3 ప్రశ్నలు అడిగాడు. అగాపే ఫిలియో మధ్య ఉన్న ఆ ప్లేని మనం చూసినట్లయితే దేవుడు అంటున్నాడు, నేను నిన్ను అత్యధికంగా ఏ రకమైన ప్రేమ, ఏ రకమైన క్లోజ్ లేకుండా నేను నిన్ను ప్రేమిస్తున్నానంటే పేతురు అంటున్నాడు, నాకు కొన్ని ఆటంకాలు ఉన్నాయి, నాకు కొన్ని ఇబ్బందులు ఉన్నాయి, నేను నిన్ను అలా ప్రేమించలేకపోతున్నాను. మానవుడు ఇప్పుడు దేవుణ్ణి అంత ఎక్కువగా ప్రేమించలేకపోతున్నాడు. మనం దేవుణ్ణి ఎక్కువగా ప్రేమించేది ఎప్పుడంటే మనకి ఏదైనా కావాల్సితేనే దేవుణ్ణి ఎక్కువ ప్రేమిస్తాం, లేకపోతే ఈ లోకంలో మనం ఉండిపోతాం. దేవుని సన్నిధానంలో మనం చూసినట్లయితే ఆయన పేతురుతో అంటున్నాడు, అయ్యా నేను నిన్ను అలా ప్రేమించట్లేదు. అక్కడ చూసినట్లయితే 21వ వచనాన్ని మనం చూసినట్లయితే అక్కడ ఒక మాటను మీ ముందు పెట్టేసి నేను ముందుకు వెళ్ళిపోతాను. 3వసారి 17వ వచనాన్ని చూడండి. యోహాను కుమారుడైన సీమోను నన్ను ప్రేమించుచున్నా. ఇక్కడ ఫిలియో మాట్లాడతాడు. యేసు ప్రభువారు అగాపే బదులు ఫిలియో మాట్లాడతాడు. అని అతను అడుగుగా నన్ను ప్రేమించుచున్నావా అని 3వసారి తను అడిగినందుకు పేతురు వ్యసన పడను. ఈ వ్యసన పడే మాటను మీరు చూసినట్లయితే దుఃఖపడ్డాడు అని రాసుకోండి. ఎలా దుఃఖపడ్డాడు అని మీరు ఆలోచించినట్లయితే అసలు ఈ దుఃఖం ఎందుకు వచ్చింది అంటే సెట్టింగ్ కరెక్ట్గా ఒకటే. అక్కడ మంట దగ్గర కూర్చొని యేసు ప్రభు ఎవరో నాకు తెలియదు అంటున్నాడు. ఇక్కడ కూడా మంట దగ్గరే కూర్చున్నాడు. ఏమంటున్నాడంటే, అయ్యా నేను నిన్ను అంతగా ప్రేమించలేకపోతే వ్యసన పడిపోయాడు. తన యొక్క జీవితం తన ముందు కనిపిస్తుంది. ఒక 2 వారాల క్రితము లేకపోతే ఒక నెల రోజుల క్రితము ఆయన చేసిన పని ఆయన కళ్ళ ముందు కనిపిస్తున్న ఆ సమయంలో ఆయన అంటున్నాడు, అయ్యా నేను చాలా బాధపడుతున్నాను నేను చేసిన దానికి అని చెప్పి దేవుని సన్నిధానంలో ఆయన మాట్లాడుతున్నాడు. 2వ కొరింథీయులకు రాసిన పత్రిక 7వ అధ్యాయాన్ని మీరు చూసినట్లయితే దైవ చిత్తానుసారమైన దుఃఖము రక్షణార్థమైన మారు మనస్సును ఒక మనిషిలో కలుగు చేస్తుంది. ఈ మారు మనస్సు దుఃఖమును పుట్టించును, అయితే లోక సంబంధమైన దుఃఖము మరణమును కలుగు చేయను. ఈ యొక్క దేవుడి మాటల వలన కలిగే దుఃఖము మనకి ఎప్పుడు సంతోషాన్ని కలిగిస్తే, దేవుని సన్నిధానంలో ఈ లోక సంబంధంగా దుఃఖపడుతున్నట్లయితే అది నీకెప్పుడు మరణానికి దగ్గరగానే తీసుకెళ్తుంటుందని చెప్పి దేవుని సన్నిధానంలో జ్ఞాపకం చేస్తున్నాను. ఇలాగా యేసు ప్రభు వారు పేతురుని గద్దించడం ద్వారా పేతురుని ఆయన ఏం చేస్తున్నాడంటే విముక్తి చేస్తున్నాడు. ఆయన ఏమంటున్నాడంటే దైవ చిత్తానుసారమైన దుఃఖంలోనికి పేతురుని నడిపిస్తున్న యేసు ప్రభు వారిని మనం చూస్తున్నాం. అక్కడ మనం చూసినట్లయితే యెషయా గ్రంథము 1వ అధ్యాయము 8-18 నుండి 20 వరకు కూడా మీరు చూసుకున్నట్లయితే అక్కడ రాయబడిన ఒక మాటను ఇది యేసు ప్రభు వారు మనతో మాట్లాడుతున్నట్టు నేను గమనిస్తున్నాను. యెహోవా ఈ మాట సెలవిస్తున్నాడు, రండి మనం వివాదములు తీర్చుకుందాము. మీ పాపముల రక్తం వలె ఎర్రవైనను అవి హిమము వలె తెల్లపరచబడును, కెంపు వలె ఎర్రనివైనను అవి గొర్రెబొచ్చు వలె తెల్లవగును. మీరు సంబంధించి నా మాట వినేలా మీరు భూమి యొక్క మంచి పదార్థములు అనుభవింతురు. సమ్మతింపక తిరుగుబడిన ఎల్ల నిశ్చయముగా మీరు ఖడ్గము పాలగుదురు. యెహోవా ఇలాగుననే సెలవిచ్చి ఉన్నాడు. దేవుడి సన్నిధానంలో ఈ ఉదయకాల సమయంలో నువ్వు రక్షించబడాలనుకున్నట్లయితే దేవుడు అంటున్నాడు, నీ యొక్క పాపాన్ని విడిచిపెట్టి నా దగ్గరకు రా. నీ యొక్క పాపాన్ని విడిచిపెట్టి నా దగ్గరకు వస్తే నేను నిన్ను విమోచించడానికి నేను సిద్ధంగా ఉన్నాను. నువ్వు దైవ చిత్తానుసారమైన దుఃఖంలోనికి నడవగలిగినట్లయితే విశ్వాసిగా రక్షణార్థమైన మారు మనస్సు నీ జీవితంలో తప్పకుండా వస్తుందని చెప్పి దేవుని సన్నిధానంలో జ్ఞాపకం చేస్తున్నాను. త్వరగా 2-3 విషయాలు నేను ముందు పెట్టేస్తాను. యేసు ప్రభువుని వెంబడిస్తే పేతురుకు వచ్చింది ఏంటండి? విమోచన లభించింది. 2వ విషయాన్ని జ్ఞాపకం చేస్తున్నాను. యేసు ప్రభు వారిని వెంబడించడం ద్వారా యేసు ప్రభు వారు ఆయన్ని మరొక్కసారి ప్రతిష్ఠించడం చేస్తున్నాడు, లేకపోతే ఆయన పునరుద్ధరిస్తున్నాడు. ఎలా పునరుద్ధరిస్తున్నాడు? యేసు ప్రభు వారిని మనం చూసినట్లయితే ఈ యొక్క పేతురు యేసు ప్రభు వారి యొక్క ప్రేమ ద్వారా విముక్తి చెందిన యేసు ప్రభు వారు పేతురుని మళ్ళీ అడుగుతున్నాడు. పేతురుతో మాట్లాడుతున్నాడు, అయ్యా నా యొక్క గొర్రెలను మేపు, ఆ గొర్రె పిల్లల్ని కాయి అని చెప్పి ఆయన మాట్లాడుతున్నాడు. 21వ అధ్యాయాన్ని మీరు చూసినట్లయితే అక్కడ ఒక 3 విషయాలు మాట్లాడతాడు. మొట్టమొదటిగా అడిగినప్పుడు, అవును ప్రభువా నేను ప్రేమించున్నాను, నీవే ఎరుగుదు అని ఆయనతో చెప్పిన వెంటనే నా గొర్రె పిల్లలను మేపుమని అతనితో చెప్పాను.
రెండవసారి అతన్ని అడిగినట్లయితే నా గొర్రెలను కాయమని చెప్పాడు. మూడవసారి ఆయన గద్దించిన తర్వాత కూడా ఆయన ఏమంటున్నాడంటే నువ్వు నా గొర్రెలను మేపు అని చెప్పి ఆయన మాట్లాడుతూ ఆయనకి ఒక నూతనమైన, ఆయన ఎక్కడైతే పడిపోయాడో అక్కడ నుండి లేవనెత్తి ఆయన్ని మళ్ళొకసారి ఆయన పునరుద్ధరిస్తున్నాడు, లేకపోతే ఆయన మరొకసారి ప్రతిష్ఠిస్తున్నాడు అనే విషయాన్ని దేవుని సన్నిధానంలో జ్ఞాపకం చేస్తున్నాను. యేసు ప్రభువు వారు పేతురుని పిలిచినప్పుడు ఆయన్ని విముక్తి చెందించాడు. ఎలా విముక్తి చెందించాడంటే ఆయన మనుష్యులు పట్టు జాలరులుగా నేను మిమ్మల్ని చేస్తానని చెప్పి ఆయన అక్కడ ఆ లోకం నుండి విమోచించాడు. దాని తర్వాత యేసు ప్రభువు వారు అంటున్నాడు, ఈ బండ పైన నా సంఘాన్ని కడతాను పేతురు, పాతాళ లోక ద్వారాలు దీని ఎదుట నిలువ చాలవని చెప్పి ఆయన మాట్లాడుతున్న ఆ మాటను మనం చూసినట్లయితే యేసు ప్రభువు వారు ఆయన్ని మరొకసారి పునరుద్ధరిస్తున్న పరిస్థితిని మనం చూస్తున్నాం. ఎలాగా పునరుద్ధరించడానికి ప్రయత్నం చేస్తున్నారంటే ఆయన ఆత్మీయ పరిస్థితిని ఒకసారి పురికొల్పుతున్నాడు దేవుడు. మరొకసారి ఆయన అంటున్నాడు, నువ్వు ఎండిపోయిన బావిలాగా ఉన్నావేమో, నీలో నుండి జీవజలధారలు ప్రవహించే వారి కింద నేను చేస్తానని చెప్పి దేవుని సన్నిధానంలో జ్ఞాపకం చేస్తున్నాడు. God is willing to restore back what you have lost. దేవుడు నువ్వు ఈ లోకంలో ఈ యొక్క జీవన ప్రయాణంలో ఏవైతే కోల్పోయావో దాన్ని తిరిగి నీ దగ్గర పెట్టడానికి ఆయన ఇష్టపడుతున్నాడని చెప్పి దేవుడి వాక్యం మాట్లాడుతుంది. 1 కొరింథీయులకు రాసిన పత్రిక 1వ అధ్యాయము 26 నుండి 30 వచనాల వరకు మనం చూసినట్లయితే అక్కడ రాయబడిన మాటలను మీరు చూసినట్లయితే ఎవరు మిమ్మల్ని పిలిచారో ఒక్కసారి గమనించండి. ఈ లోకంలో మిమ్మల్ని పిలిచిన వారు దేవుడైతే ఆయన మిమ్మల్ని ఏం చేస్తాడంటే లోకంలో గనులైన వారిని గొప్పవారిని దేవుడు ఎన్నుకోలేదు, కానీ ఆయన ఏ ప్రాణియు దేవుని ఎదుట అతిశయింపకుండానట్లు ఎవరిని ఏ రకంగానో యోగ్యులు కాని వారిని యేసు ప్రభు వారు ఆయన పని గురించి ఎన్నుకున్నాడని చెప్పి దేవుని సన్నిధానంలో జ్ఞాపకం. పేతురు ఎవరండి? ఒక జాలరి, చదువు లేనివాడు, పెద్దగా సంస్కృతి తెలిసిన వాడు కూడా కాదు. అలాంటి వాడిని దేవుడు లేవనెత్తుకొని తన పనికే ఉపయోగించుకున్నాడు కదా. ఆలోచించు దేవుని సన్నిధానంలో నీ పరిస్థితి ఏంటో. దేవుడు నిన్ను కూడా ఆయన మరొకసారి నిన్ను రిడీమ్ చేయాలని చెప్పి, మరొకసారి నిన్ను రెస్టోర్ చేయాలని చెప్పి ఆయన మాట్లాడుతున్న ఆ మాటలో ఉన్న అంశాన్ని మీరు చూసినట్లయితే యోబు జీవితంలో యోబు ఎప్పుడైతే దేవునికి నమ్మకంగా ఉన్నాడో, ఏవైతే కోల్పోయాడో అవి రెండింతలుగా దేవుడు దయచేసిన పరిస్థితిని మనం చూస్తున్నాం. యేసు ప్రభు వారు పేతురుని ఏం చేస్తున్నాడంటే, పేతురు నిన్ను పిలిచిన పని చేపలు పట్టడానికి కాదు, నువ్వు వెనక్కి ఎందుకు వెళ్ళావో నాకు తెలీదు, కానీ నిన్ను పిలిచింది మాత్రం నిన్ను చేపలు పట్టడానికి కాదు. నిన్ను పిలిచింది ఎందుకో తెలుసా? మనుషులు పట్టు జాలరులుగా నేను నిన్ను చేయాలనేది నా యొక్క ఆశ. దేవుని సన్నిధానంలో నిజంగానే దేవుడు ఆయన అలాగా అభివృద్ధి చెందారు. అపోస్తలుల కార్యాలు 3వ అధ్యాయం 20వ వచనాన్ని మీరు ఇంటికి వెళ్ళి చదువుకున్నట్లయితే మొట్టమొదటి ప్రసంగం 5,000 మంది పురుషుల్ని మార్చింది. దేవునికి స్తోత్రం కలుగును గాక. పేతురు ఒక్కసారి ప్రసంగం చేస్తే అక్కడ 5,000 మంది ఒకే సమయంలో మార్చబడిన పరిస్థితి జరిగింది. దేవుని సన్నిధానంలో ఎంత గొప్ప ఆశ్చర్యం, ఎంతో అద్భుతము కదా. మనము ఎన్నోసార్లు దేవుని సన్నిధానంలో మనము వెనకంచు వేస్తున్నామేమో. దేవుడు అంటున్నాడు, నువ్వు వెనకాల ఉండడానికి నేను నిన్ను పిలవలేదు, నువ్వు వెనకంచులో ఉండడానికి నేను నిన్ను పిలవలేదు. నేను నిన్ను పిలిచింది ఎందుకో తెలుసా? నువ్వు నా పని చేయడానికి నేను పిలిచాను. I've called you for a work that is destined. దేవుని సన్నిధానంలో ఆయన మాట్లాడుతున్నాడు ఈ పేతురుతో, ఫీడ్ మై షీప్, నా గొర్రెలను మేపు, నా గొర్రెల్ని కాయి. పేతురు మనందరికీ ఒక సాదృశ్యంగా ఉన్నాడు. మనకు కూడా దేవుడు ఏదో ఒక చిన్న పనిలో ఆయన తన యొక్క పని పెట్టాడు. ఒకరి దగ్గర 5 తలాంతులు పెట్టాడు, ఒకరి దగ్గర 2 తలాంతులు పెట్టాడు యేసు ప్రభువు వారు. ఒకరి దగ్గర 1 తలాంతే పెట్టారు. 1 తలాంతు పెట్టుకున్నవాడు ఎక్కడికి వెళ్ళిపోయాడు మనందరికీ తెలుసు. కానీ 5 తలాంతులు 2 తలాంతులు కలిగిన వారు దాన్ని 10-4 చేసినప్పుడు దేవుడు ఏమన్నాడు? బలా నమ్మకమైన మంచి దాసుడా, బలా నమ్మకమైన మంచి దాసుడా అని యేసు ప్రభువు వారు నిన్ను మెచ్చుకోవాలంటే ఆయన ఇచ్చిన పనిని నువ్వు నెరవేర్చాలి. You are called. దేవుడు అందరిని ఎందుకు పిలుచుకోలేదో తెలుసా? నిన్ను మాత్రం ఎందుకు పిలుచుకున్నాడంటే ఆయన నీ పట్ల ఒక గొప్ప ప్రణాళిక కలిగిన వాడు. ఇర్మియా 29
జెరమయా 29:11 మీరు చూసుకున్నట్లయితే ఆయన మన జీవితంలో గొప్ప కార్యాలు చేయగలిగేవాడు. మొట్టమొదటిగా పేతురుని దేవుడు వెంబడించినప్పుడు ఆయన్ని విముక్తి చెందించినవాడు. రెండోదిగా పేతురు దేవుణ్ణి వెంబడిస్తున్న సమయంలో ఆయన్ని పునరుద్ధరించి ప్రతిష్ఠించిన వాడు మన ప్రభువైన యేసుక్రీస్తు వారు. ఆఖరిగా మూడో విషయాన్ని జ్ఞాపకం చేస్తున్నాను. ఎప్పుడైతే నువ్వు యేసు ప్రభువుని వెంబడిస్తున్నావో ఆయన ఒక నూతనమైన క్రియను నీ జీవితంలో చేస్తున్నాడని దేవుని సన్నిధానంలో జ్ఞాపకం చేస్తున్నాను. ఒక్కసారి మనం చూసినట్లయితే పేతురు జీవితంలో అంతా పాత అయిపోయింది, అంతా ఓడిపోయిన పరిస్థితి. అయ్యో నేను చేయగలనా అని మాట్లాడుతుంటే యేసు ప్రభు వారు మాట్లాడుతున్న మాట ఏంటంటే నన్ను వెంబడించు. ఇక్కడ చూడండి ఒక్కసారి అక్కడ ఆ భాగాన్ని మీరు చూసినట్లయితే 21వ అధ్యాయంలో ఆ 20వ వచనాన్ని మీరు చూసినట్లయితే అక్కడ 19వ వచనాన్ని చూడండి. అతడు ఎట్టి మరణము వలన దేవుణ్ణి మహిమపరచును. చూడండి, ఒకప్పుడు మరణం గురించి పారిపోయినవాడు, ఒకప్పుడు మరణాన్ని చూసి భయపడి నాకు వద్దురా బాబు, నాకు ఆయన ఎవరో తెలియదని చెప్పినవాడు ఇవాళ ఏమంటున్నాడు? ఆయన మరణం వలన దేవుణ్ణి ఎలా మహిమపరుస్తాడు? ఒకసారి 19వ వచనాన్ని అందరూ చూడండి. అతడు ఎట్టి మరణం వలన దేవుణ్ణి మహిమపరచును దాన్ని సూచించి ఆయన ఈ మాటలు చెప్పాను. దేవుని సన్నిధానంలో దేవుడు మన జీవితంలో కూడా ఒక నూతనమైన క్రియ చేస్తున్నాడు. మనందరికీ ఎక్కడో దగ్గర ఒక పునరుద్ధరణ కావాలి, మనందరికీ ఎక్కడో దగ్గర ఒక విమోచన కావాలి, మనందరికీ ఎక్కడో దగ్గర ఒక నూతన పరిచే పరిస్థితి మన జీవితంలో కావాలి. మన జీవితాలు కోపంతో, ద్వేషాలతో, అసూయలతో నిండిపోయిన మన జీవితాల్ని, బాధతో ఉన్న జీవితాల్ని దేవుడు అంటున్నాడు నేను నీ జీవితాన్ని మారుస్తాను, నేను నీకు ఒక నూతనమైన జీవితాన్ని నీకు ఇవ్వడానికి నేను సిద్ధంగా ఉన్నానని చెప్పి దేవుని సన్నిధానంలో జ్ఞాపకం చేస్తున్నాడు. నీ యొక్క పాపము కెంపు వలె ఎర్రగా ఉన్నా దాన్ని హిమం వలె తెల్లపరుస్తానని చెప్పి దేవుడు మాట్లాడుతున్నాడు. పేతురు జీవితంలో ఎప్పుడైతే యేసు ప్రభు వారు ఈ యొక్క నూతన పరిచే పరిస్థితిని ఆయన ఇచ్చాడో ఆయన పేతురు యొక్క జీవితాన్ని పరిపూర్ణంగా మార్చేశాడు. పేతురు జీవితాన్ని పరిశుద్ధాత్మతో నింపాడు దేవుడు. పేతురు యొక్క స్వభావాన్ని, దేవుని యొక్క స్వరాన్ని వినేలాగా చేశాడు. దేవుని సన్నిధానంలో ఆయన ఒక నూతన సృష్టిగా మార్చబడ్డాడు. దేవుని సన్నిధానంలో ఒకసారి 2 కొరింథీయులకు రాసిన పత్రిక 5వ అధ్యాయము 17 నుండి 20 వచనాలు ముగించేస్తున్నాను. ఒక్కసారి నాతో పాటు ఉండాలని ఆశపడుతున్నాను. 2 కొరింథీయులకు రాసిన పత్రిక 5వ అధ్యాయము 17వ వచనాన్ని 17 నుండి 20 వచనాల వరకు మీరు చూసినట్లయితే, కాగా ఎవడైనను క్రీస్తు యేసునందున్న ఎడల వాడు నూతన సృష్టి, పాతవి గతించెను, ఇదిగో క్రొత్తవాయెను. సమస్తమును దేవుని వలనైనవి. ఆయన మనల్ని క్రీస్తు ద్వారా తనలో సమాధానపరుచుకొని ఆ సమాధానపరచు పరిచర్య మాకు అనుగ్రహించెను. అదేమనగా దేవుడు వారి అపరాధములో వారి మీద మోపక క్రీస్తునందు లోకమున తనతో సమాధానపరచుకుంటకు ఆ సమాధాన వాక్యమును మాకు అనుగ్రహించును. కావున దేవుడు మా ద్వారా వేడుకొన్నట్లు మేము క్రీస్తు రాయబారులమై దేవునితో సమాధాన పడని క్రీస్తు పక్షముగా మిమ్మల్ని బతిమిలాడుకొచ్చు. ఎంత గొప్ప వాక్యాన్ని మనం చూస్తున్నామంటే ఒకసారి గమనించండి. అక్కడ అంటున్నాడు దేవుడు మన గురించి సమాధానంగా మారిపోయాడు. ఏ పాపము లేనివాడు పాపంగా మార్చబడ్డానికి కారణం ఏంటో తెలుసా? నువ్వు విమోచించబడ్డానికి. ఏ పాపం లేనివాడు నిన్ను పునరుద్ధరించడానికి ఆయన తన ప్రాణాన్ని క్రయధనంగా పెట్టేవాడు. ఆయన సమాధానంగా మారిపోయాడు. ఆఖరిగా ఆయన ఒక నూతన క్రియ చేస్తున్నాడు. క్రీస్తు యేసునందున్నవాడు పాతవాడు కాదు, నూతనమైన సృష్టి. పాతవి గతించిపోయినాయి, ఇదిగో సమస్తము దేవుడు నూతన పరుస్తున్నాడని చెప్పి దేవుడు వాక్యము మనతో మాట్లాడుతుంది. ఈ యొక్క 19వ వచనంలో ఎటువంటి మహిమపరిచే జీవితము పేతురు జీవించాడంటే ఎందరో మందిని రక్షించాడు, ఎందరో మందికి దేవుని సువార్తను ప్రకటించాడు. అన్నిటికన్నా ఎక్కువగా యేసు ప్రభు కన్నా ఘోరమైన మరణాన్ని పొందాడు. ఎలా పొందాడంటే యేసు ప్రభు నిలువుగా చనిపోతే పేతురుని ఎలా చేశారు? తల కిందులుగా వేసి సిలువ వేసి ఆయన్ని చంపిన పరిస్థితిని మనకు కనిపిస్తుంది. దేవుని సన్నిధానంలో ఎవరైతే దేవుడిని వెంబడిస్తారో, ఎవరైతే దేవుణ్ణి వెంబడించడానికి ప్రయత్నం చేస్తారో వారి జీవితంలో దేవుడు వారి పాపం నుండి విముక్తి కలుగు చేయడానికి ఆయన సిద్ధంగా ఉన్నాడు.
ఆయన పరిస్థితుల నుండి విమోచించడానికి ఆయన సిద్ధంగా ఉన్నాడు. రెండోదిగా ఆయన నువ్వు ఏదైతే కోల్పోయావో, సాతాను ఏదైతే నీ జీవితంలో ఆ సంతోషము కానీ, సమాధానము కానీ, ఆ ప్రేమను కానీ కోల్పోయావో, ఆ ప్రేమను మళ్ళీ తిరిగి నీకు ఇవ్వడానికి ఆయన సిద్ధంగా ఉన్నాడు. మూడవదిగా మనం చూసినట్లయితే ఆయన ఒక నూతనమైన క్రియను మన జీవితంలో చేస్తున్నాడు. ఆ నూతనమైన క్రియ చేయటం ద్వారా దేవుడు మనందరినీ దీవించును గాక. కళ్ళు మూసుకున్నట్లయితే ప్రార్థన చేసుకుందాం. మమ్మల్ని మిక్కిలిగా ప్రేమించిన మా ప్రియ పరలోకపు తండ్రి, నీ ఘనమైన బంగారు పాదములకు వందనాలు చెల్లిస్తున్నాం. ఈ ఉదయకాల సమయంలో పేతురు యొక్క జీవితంలో దేవా, నిన్ను వెంబడించిన పేతురు ఆయన పునరుద్ధరించబడ్డాడు. నిన్ను వెంబడించిన పేతురు తన జీవితంలో విముక్తి చెందాడు. నాయనా, నిన్ను వెంబడించిన పేతురు తన జీవితంలో నూతన పరచబడ్డాడు. అయ్యా, ఈ ఉదయకాల సమయంలో మేము కూడా పునరుద్ధరించబడాలని, మేము కూడా విముక్తి చెందాలని, మేము కూడా నూతన పరచబడాలని ఆశపడుతున్నాం. నాయనా, నీ సహాయాన్ని నడిపింపును దయచేసి మా జీవితాలకి ఒక నూతనమైన దిక్సూచిగా నువ్వు ఉండి పేతురు లాంటి మా జీవితాలని దేవా మీరు వాడుకోమని నీకే సమస్తమైన మహిమ ఘనత ప్రభావాలు చెల్లిస్తూ యేసు నామములో అడిగి వేడుకొచ్చున్నాం తండ్రి. ఆమేన్. దేవుడు మిమ్మల్ని దీవించునుగాక. మన సంఘ ప్రణాళికలు దేవుని సన్నిధానంలో జ్ఞాపకం చేసుకుందాం. శుక్రవారం 7 గంటల నుంచి 8 గంటల వరకు ఉపవాస ప్రార్థన ఆరాధన సెల్ ఫోన్ ద్వారా మీకు అందించబడుతుంది. కాబట్టి అందరూ కూడా కనెక్ట్ అవ్వాలని దేవుని సన్నిధిలో మనవి చేస్తున్నాను. అలాగే ఆదివారం ఉదయం 9 గంటల నుంచి 10 గంటల వరకు సెల్ ఫోన్లో దేవుని యొక్క వాక్యం అందించబడుతుంది. కాబట్టి 8:30 గంటలకే కనెక్ట్ అవ్వడానికి దయించి ప్రయత్నం చేయాలని, మీ పరిధిలో ఉన్నటువంటి వారితో మీరు అందరూ కనెక్ట్ అవ్వాలని మనవి చేస్తున్నాను. ఆ తదుపరి 10 గంటల 15 నిమిషాలకు, కొన్నిసార్లు 10 గంటల 30 నిమిషాలకు, కొద్దిగా ఒక పావు గంట అటు ఇటు ఉండొచ్చు. కాబట్టి ఇక కార్యక్రమం లైవ్లో యూట్యూబ్ ద్వారా మీకు దేవుని యొక్క వాక్యము అందించబడుతుంది. ఈ విషయాలు దాన్ని జ్ఞాపకం చేసుకోవాలని మనవి చేస్తున్నాను. ఎవరైతే ఒక గంట ప్రార్థన చేస్తున్నారో ఆ ప్రార్థనలో కంటిన్యూ అవ్వాలని, ఆ ప్రార్థన చేయాలని దేవుని సన్నిధానంలో మనవి చేస్తున్నాను. దయచి సంఘ కానుకలు మీ చేత పట్టుకోండి, ఇవ్వవలసిన కానుకలు. దాని కొరకు దేవుని సన్నిధానంలో ప్రార్థన చేస్తాను. ఇప్పుడైనా ఒకసారి దేవాలయమునకు వచ్చినప్పుడు మీ కానుకలు దేవునికి అర్పించడానికి వాటిని మీరు జాగ్రత్తగా ఉంచుకోవాలని దేవుని సన్నిధానంలో మనవి చేస్తున్నాను. అలాగే పుట్టిన దినాల కొరకు కూడా దేవుని సన్నిధానంలో ప్రార్థన చేస్తున్నాను. అదే రీతిగా మ్యారేజ్ చేసుకునే వారి కొరకు కూడా, ఆ సెలబ్రేట్ చేసుకునే వారి కొరకు కూడా దేవుని సన్నిధానంలో ప్రార్థన చేస్తున్నాను. ఎవరైనా రోగస్తూ ఉన్నట్టయితే వారు కూడా తమ యొక్క చేతుల పైకి లేవనెత్తితే వారి కొరకు కూడా దేవుని సన్నిధానంలో ప్రార్థన చేస్తాను. మమ్మల్ని మిక్కిలిగా ప్రేమించిన మా పరలోకపు తండ్రి, నీకు ఇవ్వవలసినటువంటి ఆ దశమ భాగాలు కానీ, ప్రథమ ఫలాలు కానీ, స్వేచ్ఛార్పణలు కానీ ప్రభువా, ఈ బిడ్డలు తమ చేతితో పట్టుకొని ఉంటుండగా వాటిని మీరు దీవించండి. వాటి మీద నీ అభిషేకాన్ని ఉంచమని ప్రార్థన చేస్తున్నాను. తగిన సమయంలో ఆ కానుకలు దేవాలయంలో అర్పించడానికి వారికి కావలసిన మంచి సమయాన్ని ప్రభువా మీరు దయచేయమని ప్రార్థన చేస్తున్నాను. ఈ వారంలో ఎవరెవరైతే పుట్టినదినాలు చేసుకుంటున్నారో, ఈ వారంలో ఎవరైతే మ్యారేజ్ వార్షికోత్సవాలను జరిగించుకుంటున్నారో వారి కొరకు కూడా నీ సన్నిధానంలో ప్రార్థన చేస్తున్నాను. వారి మీద, ఈ యొక్క సంవత్సరం మీద దయనీ కిరీటాన్ని ప్రభువా మీరు ఉంచి మీరు వారిని కాపాడమని నీ సన్నిధానంలో ప్రార్థన చేస్తున్నాను. తిరిగి మేము కలుసుకునేంత వరకు నీ రెక్కలలో భద్రపరచుమని, అందరి మీద నీకు ఆశీర్వాదాలు మీరు కుమ్మరించి మీరే మహిమ ఘనత పొందమని యేసయ్య పరిణామం అడిగి వేడుకొనుచున్నాను తండ్రి. ఆమేన్. ప్రభువైన యేసుక్రీస్తు కృప, తండ్రి దేవుని ప్రేమ, పరిశుద్ధాత్మక నిత్య సహవాసము మీ అందరికీ తోడైండును గాక. ఆమేన్. ప్రభు యేసు రక్తమే జయం, ప్రభు యేసు రక్తమే జయం, ప్రభు యేసు నామమునకు సంపూర్ణ విజయం, అపవాది క్రియలకు అనంతనాశ్రమ కలుగును గాక. ఆమేన్, ఆమేన్, ఆమేన్. గాడ్ బ్లెస్ యూ, గాడ్ బ్లెస్ యూ, గాడ్ బ్లెస్ యూ ఆల్.